সিলেট এমএজি ওসমানী মেডিকেল কলেজ হাসপাতালে স্বর্ণের চেইন ও কানের দুল ছিনতাইয়ের ঘটনায় আলোচিত নারী চোর পপিকে আটক করেছে পুলিশ। রোববার দুপুরে হাসপাতালে আসা এক রোগীর স্বর্ণালংকার ছিনিয়ে নেওয়ার সময় তাকে আটক করা হয়। এর আগেও কয়েকবার ওসমানী হাসপাতাল ও নগরীর বিভিন্ন এলাকায় ছিনতাই ও চুরির সময় আটক হয়েছিল আলোচিত ওই নারী ছিনতাইকারী। পপি সিলেট নগরের উপশহরে একটি ভাড়া বাসায় থাকে, তার গ্রামের বাড়ি হবিগঞ্জে। ছিনতাইয়ের শিকার নারী জানান, ভিড়ের মধ্যে পপি তার 2 ভরি ওজনের গলার চেইন ও কানের দুল খুলে নিয়ে গেছে। এ ঘটনায় হাসপাতালে দায়িত্বরত আনসার সদস্যরা তাকে আটক করে। ওসমানী মেডিকেল কলেজ হাসপাতাল পুলিশ ফাঁড়ির সদস্যরা জানিয়েছেন, এর আগে পপিকে চুরি ছিনতাইয়ের ঘটনায় আরও তিনবার আটক করা হয়েছিল। এখন পর্যন্ত তারে তিন, এই নিয়ে চতুর্থবার ধরলাম আমরা। মামলাও দিছি, কিন্তু এরপরে এই বেশরমের কোনো শরম নাই। এই নিয়ে চারবার ধরলাম। দুনিয়ার বেশরম সে। হাবিবে তো তোমার বিরুদ্ধে চার্জশিট। তুমি চারতলা বিল্ডিং এর মালিক হইছো এই চুরি করি করে। স্বর্ণালংকার ছিনতাইয়ের ঘটনায় পপিকে আটকের সত্যতা নিশ্চিত করেছেন ওসমানী মেডিকেল কলেজ হাসপাতাল পুলিশ ফাঁড়ির in charge SI Joynal আবেদিন। এই ঘটনায় থানায় ভুক্তভোগী এক নারী বাদী হয়ে অভিযোগ দায়ের করেছেন বলে তিনি জানান। তো আমার আব্বা আম্মা আইছইন, তারা ভ্যাকসিন দিতা। তো আমার আম্মার লগে 2 ভরি সোনা আছিল, ও মহিলার লগে, আর আমরা মানে এই লিফটো অনেক মানুষ আছলাম, মহিলাও আছিল। তো যে সময় দেখা গেছে ও মহিলা টেকা নিছে, ও সময় আমরা ব্যাগও চেক করছি। চেক করার বাদে দেখা যায় আমরা একটা লাল ব্যাগ আছিল, স্বর্ণের ব্যাগটা নাই। তারপর আমরা সন্দেহ করে আইছি ও মহিলার গেছে, আইয়া দেখি মহিলা পুলিশ হেফাজতে আছইন, পুলিশে ধরছইন। এখন আমরা মহিলারে পাইছি, এখন এটার সুষ্ঠু একটা বিচার চাইরাম আমরা। বুস্টার ডোজ যাইতে আমি আমার ওয়াইফরে লইয়া লিফটে উঠছি। উঠার পরে লিফট থেকে নামিয়া হঠাৎ কইলা যে আমার ব্যাগ থাকি তো মানি ব্যাগ নাই, নাই তো নাই, আর তো পাইলাম না। বুস্টার ডোজ দেওয়ার পরে নামছি, আমার আগে যে মহিলা উনি বলতেছেন ওই চুর যায়, চুর যায়, উনি আমার টাকা নিয়া গেছে, লিফটে আমার ব্যাগ নিয়া গেছে। ওই আনসার সদস্য সহ সবাই ধরছে। দেওয়ার বাদে আমরা কইছি যে আমরা তো উঠছিলাম সময় ওই মহিলা ঠিকই ওই ড্রেসের ছিল লিফটে, তো আমাদের ব্যাগও উঠার সময় নাই হয়ে গেছে। আমি লিফট চালাই, তবে আমার ওই জায়গায় আমি অনেক মানুষ, অনেক ভ্যাকসিন দিতে আসে, অনেক ধরনের মানুষ আছে। তো সবাইরে বলিয়া দেই আমি, আপনারা একটু সেপারেটে যান, 10 জন যান, আটজন যান, ছয়জন যান, কেউ যায় নাই। যাতায়াতি করি অনেকজন যায়। এখন আজকে আমি একজন বৃদ্ধ পুরুষ আছে, উনি আসতেছে লিফটে, আমি তুলিয়া দিছি, কতক্ষণ পরে দেখা যায় উনির বুঝিন মানি ব্যাগ নিয়া নিছে। এখন তো থানাত চলে গেছে, ক্যাম্পত চলে গেছেন, ক্যাম্প থাকি পুলিশে ধরিয়া নিছে, নিয়া এখন তো আমরা চাই যে বিচার সুস্থ হইতো, এরা এরম আর চুরে কোনো কাম কাজ কিচ্ছু করতো না। আমরা তো এই লিফটের অপারেটর, অনেক সময় শুনি যে লিফট থাকি এই এরকম এরকম জিনিস নাই অইছে, মহিলা তারার স্বর্ণ, পুরুষ যারা তারা মানি ব্যাগ, তারা মহিলা তারা vanity bag tag নাই অই যায়। তো পুলিশ ক্যাম্প আছে, পুলিশ ক্যাম্পের পুলিশরা অনেক সময় ধরিয়া নেয় অনেক মহিলারে, তারারে আসলে চিনা যায় না, সারা বুরকা লাগানো থাকে, বড় বুরকা, সবারে আসলে চিনা যায় না। আমরা তো ডিউটি যে আমরা মানুষ তুলিয়া দেই, মানুষ নামাইয়া দেই, অতটুকুই। তারপর হঠাৎ যদি একেবারে ধরা অয়, তো আর বাদে তারে পুলিশ ক্যাম্পো নিয়া তারে থানা টানা দেওয়া অয়, এতটুকুই।